Khowai bwkhaste tangphangni twi dulma bai kwrak salo Tulasikor block ni bisingo khopjak Badlabari ADC village amchaio health camp khlaijakha. O salni pandao phai manjakha Khowai bwkhakste pha Bijoy Sinha, Tulasikor block ni BDO Manush Murasing, TSR 10 battalion ni assistant commandant no khobwi kubuni tangphangrok. Ayang health camp o SC, ST, OBC, PRTC no khobwi dalbidal certificate mannani bagwi koimung bwlai najakha. Abono garibo thaini ailment rokno twi jwngjal rok tongkhai amo rokno twibo koimung bwlai najakha. O salni health camp TSR 10 battalion ni bwkhaktwi songchajakha. O salni health camp o sak naijakna phainai rokno free o bithi boraibo bakjakha. Ayang Khowai bwkhakse pha Binoy Sinha sakha. আমাদের এখানে খোয়াই মহকুমা প্রশাসনের তরফ থেকে জগন কোবরাপাড়া এসবি স্কুলে আমাদের প্রশাসনিক এবং স্বাস্থ্য শিবিরের এখানে আয়োজন করা হয়েছে। তো এটা তুলাশিকর ব্লকের অধীন আমাদের পূর্ব বাদলাবাড়ি এডিসি ভিলেজের অন্তর্গত। এখানে আমরা চেষ্টা করছি, আমাদের এখানে বিভিন্ন দপ্তরের আধিকারিকরা এখানে আজকে উপস্থিত আছেন, ওনারা ওনাদের বিভিন্ন ডিপার্টমেন্টাল অ্যাক্টিভিটিস ওনারা এখানে বলছেন এবং আমাদের চেষ্টা করবো আমাদের এখানে যারা আছেন জনগণ, ওনাদের থেকেও যদি কোনো দপ্তরের কোনো ধরনের অসুবিধা থাকে, এগুলো আমরা এখানে শুনবো। শোনার পরে যদি আমাদের তরফ থেকে যতটুকু করা যায় আমরা করবো, নাহলে পরবর্তী সময় আমরা করে আমাদের আপার ডিপার্টমেন্টের কাছে এগুলো আমরা রেফার করবো। এবং পাশাপাশি আজকে এখানে আমাদের অন্যান্য যে বিষয়গুলো চলছে, বিশেষত ধরুন আমাদের পিআরটিসি, এসটি, আধার এবং আমাদের রেশন কার্ড সম্পর্কিত কোনো তথ্য এবং পাশাপাশি আমাদের হেলথ, স্বাস্থ্য পরীক্ষা, এগুলি কাজ এখানে আমাদের চলছে। এবং আমরা দেখতে পাচ্ছি, আপনারা হয়তো দেখতে পাচ্ছেন, এখানে আমাদের প্রচুর সংখ্যক আজকে এখানে এই এলাকার জনগণ এখানে আজকে ওনারা অংশগ্রহণ করেছেন। তো আমরা আশা করছি হয়তো আজকে এখানে সারাদিন চলবে। এখানে আমাদের অন্যান্য দপ্তরও আছেন, ওনারাও দেখছেন যে ওনাদের তরফ থেকে কীভাবে সহযোগিতা মানুষকে করা যায়, এটা আমরা সারা চেষ্টা করব মানুষকে দেওয়ার জন্য। Bureau Report, Khumpui.